좋아요와 구독을 눌러주세요! 안녕! 헤이 지니의 지니예요! 오늘은 짜잔! 내 마음대로 슈슈밴드를 가지고 예쁜 머리끈을 만들어볼 거예요! 그럼 지금부터 시작해볼까요? 고고! 상자 안에는 먼저 고무줄, 골체인, 슈슈고리와 리본고리, 데코참 3종, 폼폼이 들어있고요! 스티커, 다양한 재질의 원단, 마지막으로 짜잔! 슈슈밴드 리본 메이커가 들어있습니다! 나나나 나나나! 핫초팽 안녕! 안녕! 우와 지니! 오늘대로 훨씬 더 예쁘다 치우! 진짜 고마워 핫초팽! 왜냐하면 나 예쁜 머리빈 샀거든! 어때? 너무 예쁘지? 우와 너무 부럽다 치우! 나도 예쁜 악세사리를 갖고 싶다 치우! 예쁜 악세사리! 아니야 핫초팽! 넌 지금도 충분히 예뻐! 아니다 치우! 사실 나에겐 고민이 있다 치우! 지니만 보였을 테니까 놀라지 말아 치우! 짠! 우와! 세상에나! 핫초팽의 유노가 엄청 넓잖아! 맞다 치우! 그러다 맨날 이렇게 앞머리를 때리고 다닌다 치우! 나에게도 예쁜 악세사리를 만들어달라 치우! 걱정하지 마! 츄팽! 지니가 예쁜 머리끈을 만들어줄게! 우와! 정말이나 치우! 너무 신난다 치우! 싸! 츄팽! 여기에 보면은 예쁜 머리끈이 엄청 엄청 많은데 이 중에서 마음에 드는 걸 골라봐! 우와! 진짜 예쁘다 치우! 지니가 이 중에서 예쁜 거를 골라달라 치우! 우와! 유니콘! 이런 건 어때? 이것도 엄청 귀여울 것 같은데? 뭔가 튀는 노란색으로 할까? 오! 이것도 귀엽다! 아니면 레이스? 하트핑! 이건 너 거야! 아무리 생각해도 하트핑은 역시 핑크지! 일단 너의 아주 넓은 이마를 가려주기 위해서는 리본을 만들어줄게! 이렇게 두 가지의 리본을 섞어서 리본을 3등분으로 접은 다음에 자! 이렇게 리본을 겹쳐줬으면 리본 고정대를 끼워주고 위에다가 지니가 접은 리본을 그대로 올려줄게요! 자! 이제 마지막으로 리본을 안으로 넣은 다음에 열고 꺼내서 고리를 연결해주면 짜잔! 오! 순식간에 엄청 예쁜 핑크핑크 리본으로 변했죠? 하지만 여기서 끝이 아니라 여기 앞에다가 스티커를 붙여서 예쁘게 꾸며줄 거예요! 자! 여기 있는 4개의 스티커 중에서 빙구빙구를 떼내고 여기 위에다 붙여줄게요! 짜잔! 우와! 너의 머리에다가 올리면은 하트핑 리본! 벌써 하트핑크 같아! 우와! 지니 너무 마음에 든다, 츄! 그 다음에 이번에는 머리끈을 만들 건데 지니는 섞어서 만들 거예요! 하트핑하면 빠질 수 없는 헛둑! 여기 안에다가 이 은색을 넣어서 한번 만들어보도록 할게요! 일단 연결고리 두 개를 준비한 다음에 고무줄을 끼워주고 아래쪽에도 똑같이 고무줄을 연결고리에다가 이렇게 끼워줬으면 이제 본체에 연결을 해볼 거예요! 위에다가 꽂아주고 나머지 다른 하나는 아래쪽에 끼워서 고정 준비 완료! 자, 첫 번째로는 은색의 원단을 휴! 끼워주고요 자, 이 위에다가 하트무늬 망사를 끼워볼게요 자, 이렇게까지 완성이 됐으면 옆에 있는 토끼 고정대를 이용해서 아래로 휴! 쭉 내려주고 위에 있는 고무줄과 아래에 고정했던 고무줄을 연결해서 고정시켜줄게요! 위로 쭉 올리고 동그랗게 말아주면 우와! 짜잔! 우와! 대박이다! 이거 봐요! 너무 예쁜 곱창밴드가 완성되었습니다! 핫채핑 봤어! 이건 누가 봐도 너 거야! 지니가 아까 만들어놨던 이 리본을 여기에다가 이렇게 연결을 해줄 거예요! 여기 뒤에 보면 고리가 있는데 이 고리에다가 고무줄을 끼워볼게요! 이렇게 하면 리본 밴드가 완성되었습니다! 우와! 진짜 잘 만들었다! 지니! 우와! 우와! 핫채핑 기대해도 좋아! 머리에다가 끼워주면 완성! 어때? 핫채핑 엄청 마음에 들지? 우와! 지니 진짜 최고다! 친구들 내 앞머리 좀 보라! 너무너무 아름답지 않냐! 지니가 예쁜 밴드 만들어줬으니까 이제 슬퍼하지마 핫채핑! 정상 친구들에게 자랑할 것 같았쥬! 안녕! 안녕! 핫채핑! 정말 못 말린다니까! 지니! 이게 무슨 소리지? 지니! 지니 지니랑 아기상화잖아! 무슨 일이야? 지니가 핫채핑 밴드 만들어줬어? 나도 만들어줘! 맞아 맞아! 나도 헤어밴드 갖고 싶어 지니! 어? 핫채핑이 벌써 거기까지 소문했단 말이야! 알겠어! 너희 둘은 만들어줄테니까 니네 다른 친구들한테 절대로 자랑하면 안돼! 당연하지! 알겠어 지니! 자 그럼 이쪽으로 오세요! 뭐가 어울리는지 한번 대볼까? 지니 지니는 노랑색 아기상화는 유니콘! 이렇게 만들어줄게! 먼저 아기상화부터! 동글동글 말아주면 우와! 우와! 너무 귀여워! 우와! 하지만 여기서 끝이 아니라고! 지니가 예쁜 체인을 달아줄게! 별 모양 체인에다가 돌주를 끼워서 밴드에 달아서 고정시켜주면 짜잔! 아기상화의 유니콘 헤어밴드가 완성됐습니다! 우와! 어때 아기상화? 우와! 진짜 마음에 든다! 빨리 해볼래! 알겠다! 아기상화! 아기상어의 지느러미에 끼워주면 짜잔! 우와! 아기상어 너 진짜 잘 어울려! 우와! 신난다! 아기상어 뚜루뚜루 신나는 뚜루뚜루 바닷속 뚜루뚜루 나는 아기상어! 우와! 친구들 내 지느러미에 밴드 진짜 멋있지! 짜잔! 지니지니! 이번에는 내 차례야! 아이고 있어 지니지니! 지니지니는 특별히 요렇게 조개를 섞어다 만들어줄게! 온다서 원단을 끼운 다음에 안에다가 폼폼이를 넣어줄거에요! 이번에는 노란색 고양이 원단을 끼워준 다음에 동그랗게 말아주면 짜잔! 완성되었습니다! 머리에다가 끼워주면 우와! 우와! 지니 정말 최고야! 친구들 어때? 내 밴드 정말 잘 어울리지? 너희들이 마음에 들어서 정말 다행이야! 아까 약속했지! 절대로 만들어줬다고 얘기하면 안돼! 도장 꾸욱! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 구독과 좋아요 부탁드립니다! 다음 영상에서 만나요.